สวัสดีครับ พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสวนงัวแชนแนล วันนี้บ้านสวนงัวแชนแนลพาพี่พาน้องมาชมควายงามที่ตลาดนัดโคกระบือบ้านหนองแกชมพูบุตร จังหวัดร้อยเอ็ดพี่น้อง วันนี้ก็ตรงกับวันเสาร์นะครับ ที่ 1 กรกฎาคม 2566 พี่น้อง เป็นมื้อเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสวนงัวแชนแนล โชคดีเนาะพี่น้องเนาะ ขอให้โชคดีทุกผู้ทุกคน กับความหวังละครับมื้อนี้ ผู้ใดเสี่ยงดวงลอตเตอรี่รัฐบาลก็รอนะพี่น้อง รอความหวัง บ่แน่เด้อพี่น้อง เศรษฐีง่ายๆก็ได้ อ่ะครับ ก็ขอให้ทุกท่านโชคดีเนาะพี่น้องเนาะ โชคดีทุกผู้ทุกคนเนาะพี่น้องเนาะ อ่ะ บ้านสวนงัวแชนแนลสิพาพี่พาน้องออกชมควายงามนะครับผม เป็นรายโตไป สอบถามรายละเอียดจากนายฮ้อยเพิ่นนะพี่น้องเนาะ ให้พ่อแม่พี่น้องได้เบิ่งรายละเอียด ก็อาจจะบ่ละเอียดคัก ก็พอได้เบิ่งได้ชมเนาะพี่น้องเนาะ ก็ให้พ่อแม่พี่น้องผู้ใดสนใจตัวใดก็สอบถามรายละเอียดเพิ่มเติมจากนายฮ้อยเพิ่นเนาะพี่น้องเนาะ อ่ะ ก่อนอื่นก็ฝากอีกครั้งหนึ่ง ซอยกันกดไลค์ กดแชร์ กดติดตามให้นำแหน่ บ้านสวนงัวแชนแนลนะครับผม สิได้มีกำลังใจพาพี่พาน้องเลาะชมควายงามที่ตลาดนัดต่างๆเนาะพี่น้องเนาะ อ่ะ มื้อนี้จังได๋ฮ้อยซ่า ยังครับ ยัง ยังอยู่บ่ โอ้ ครับผม มาแต่วานนี่บ่ คือได้ฮอดแต่เดิกแท้ โอ้ บ่ โอ้ มาเบิ่งควายงามพี่น้อง สวัสดีครับ ขออนุญาต ครับ ครับ แม่สาวน้อยทั้งสองบ่ครับ ครับ ครับ โอ้ย แม่สาวน้อยทั้งสองพี่น้อง สมางามแต่ควายเพิ่นพี่น้อง ลูกพ่อใดนี่ บ่มีเด้อครับ บ่ฮู้เนาะ เพิ่นบ่ฮู้ แต่ว่างามเด้พี่น้อง งามทั้งสองตัว เขาเอิ้นว่าควายงามคู่ตัวนี้ ควายงามคู่ บ่งัวงามคู่ ควายงามคู่ มางามพี่น้อง สีสัน หน้าตา คือกันครับพี่น้อง ตนโตท่อกัน เปิดราคาตัวละเท่าไหร่ครับ ตัวละ 35,000 ครับ ท่อกัน ครับ โอ้ รายละ 35,000 ท่อกัน เลือกเอาพี่น้อง เลือกเอา โอ้ย สูง 125 ได้ทั้งสองตัว งามเลยพี่น้อง หุ่นดี ตนโตดี สีสันก็ดีพี่น้อง พูดอะ แข้งขา หน้าตา ดีทั้งสองตัว แม่สาวน้อยทั้งสองพี่น้อง รายละ 35 เพิ่นเปิดไว้ อัตลักษณ์ควายไทยชัดเจน ตาแต้มแจ่มจ้ำชัดเจนพี่น้อง ก้องคอชัดเจน แข้งขาดีเบิด หางดี ท้ายดีพี่น้อง ว้าย เป็นตาต่อรองพี่น้อง ราคาเป็นตาต่อรอง เบิ่งท้ายเพิ่น งามเลยพี่น้อง สองแม่สาวนี่ ถ้าไปเป็นแพ็คแฮงถืกเพิ่นว่า ถ้าเป็นแพ็คแฮงได้เนาะ แฮงตะถืกเนาะ ต่อรองได้อีกเพิ่นว่า เพิ่นมาจากไส มาจากอุบล ศรีเมืองใหม่ อ๋อ ศรีเมืองใหม่ แถวดอนเผิงเนาะ ครับ ครับ โอ้ย นำฮ้อยซ่าเพิ่นตัวนี้ ครับ โอ้ นำฮ้อยซ่านี่แหละ อ่ะ ฝากเบอร์โทรหน่อยครับอันนี้ 080 080 470 470 5974 5974 เพิ่นมาจาก ครับ เฮ้ย ฮ้อยซ่า เอาของฮ้อยซ่านี่แหละเนาะ ครับ โอ้ เอาฮ้อยซ่าบ้านดอนเผิง เพิ่นย่างหนีเบิ่งหัน หัวตาถามข่าวกัน รายละ 35 ต่อใส่กัน ถืกลงกว่านี้ ซื้อเป็นแพ็ค ลงกว่านี้ งามเลยพี่น้อง งามทั้งสองแม่ คู่ถืกลงกว่านี้ เนาะ โอ้ ถ้าได้ไปเป็นคู่นี่ เป็นควายงามคู่เลยแหละพี่น้อง ครับ ครับ โอ้ย สุดยอด สุดยอด งาม เอา ขอบคุณหลายๆ หมานเด้อ ครับ โอ้ ฮ้อยแสนฮ้อยลาดเพิ่นมาอยู่บ่มื้อนี้ มาแต่ฮ้อยแสนฮ้อยลาดบ่มา โอ้ ฮ้อยลาดบ่มาเนาะ อ่ะ ย่างต่อพี่น้อง เบิ่งบรรยากาศพี่น้อง บรรยากาศการซื้อการขายควายที่ตลาดนัดโคกระบือบ้านหนองแก บ้านสมหวัง มาแต่เช้าเด้อพี่น้องมื้อนี้ ฝากพี่ฝากน้องอีกครั้งหนึ่ง ซอยกันกดไลค์ กดแชร์ กดติดตามให้นำแหน่เนาะพี่น้องเนาะ เบิ่งบรรยากาศ แต่เช้าก็คือคักแต่เช้าเลยพี่น้อง พูดอะ เบิ่งพี่น้อง เบิ่งบรรยากาศเนาะพี่น้องเนาะ มาสอบถามรายละเอียดเพิ่นครับ สวัสดีครับผม มาเบิ่งควายแม่สาวน้อยนำเพิ่น สูงเท่าใดฮึ 130 โอ้ย ต้นโตพี่น้อง ต้นโตดีดี แม่สาวน้อยหน้าตา หน้าสวย หน้าสวยเนาะ เบิ่งติพี่น้อง เบิ่งหน้าตา หน้าหม้อทอง ชัดเจนเลย พูดอะ ต้นโตเพิ่น บักพร้าวเพิ่น ไหล่กว้าง สีสันดี สีดอกเหล้า งามพี่น้อง พูดอะ ควายเพิ่น เปิดเท่าใดฮึ เปิดไว้ 30,000 เพิ่นเปิดไว้พี่น้อง 30,000 บาทเพิ่นเปิดไว้ เบิ่งพี่น้อง ท้ายเพิ่น 30,000 เนี่ยพี่น้อง ต่อรองได้นิดนึง ถ้าราคาถืกกันก็ส่งพร้อม ส่งฮอดบ้านเลย ไปให้ฮอดคอกเพิ่นว่า ฮู้ๆ เชื่องๆ เบิ่งติพี่น้อง งามๆ ควายน้อยเพิ่น หัวเรื่องสนสะพายได้แห่งหูครับ โอ้ เนาะ ผึ้งสนสะพาย สะพาย เชื่องๆ เลย โอ้ย เอาไปเป็นแม่คอกแม่ค่ายได้เลย สุดยอด ต้นโตดี อ้าว 30 เนาะ 30,000 บาท เอ้า ฝากเบอร์โทรหน่อย 098 ครับ 098 849 849 0949 ครับ 0949 ฮ้อย ฮ้อยยงนาโพครับ ฮ้อยยงนาโพ พี่น้องเพิ่นได้มา ฝากพี่ตอนน้อง 30,000 แม่สาวน้อย งามงามพี่น้อง ผู้ใดสนใจก็โทรมาต่อรองตามเบอร์โทรที่เพิ่นฝากไว้ ต่อรองได้ ส่งฟรีอีก ได้ราคากัน งามพี่น้อง รับประกันความงาม เอา ขอบคุณหลายๆ หมานเด้อ ครับผม ครับ ฝากบ้านสมหวังแชนแนลนำแน่ ครับผม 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 ขอบคุณหลายๆ โอ้ย เพิ่นผูกไว้ท้ายรถพี่น้อง ปานปลาลูกคอกพุ้นน่ะ ปานปลาลูกคอก เบิ่งพี่น้อง เบิ่งบรรยากาศการซื้อการขายกัน นี่พี่น้อง อ่ะ ย่างไปมาเบิ่งสายเผือก เพิ่นสิสะดวกให้ข้อมูลบ่พี่น้อง แม่สาวน้อยสายเผือก สวัสดีครับ ขออนุญาต ครับ อันแม่น้อย แม่สาวน้อยเนาะ ครับ สายเผือกพี่น้อย พี่น้อง แม่สายเผือก แม่สาวน้อยสายเผือก สูงเกือบ 130 เนาะ ความสูงเพิ่นพี่น้องเกือบ 130 127 28 บวกได้นะพี่น้อง ความสูงเพิ่น หางเพิ่น เครื่องเพิ่นพี่น้อง ต้นโตดีพี่น้อง น้อยๆ อยู่ เขาแก้ว เล็บแก้ว เบิ่งพี่น้อง เล็บแก้ว เขาแก้ว ต้นโตดี เอาไปเป็นแม่พันธุ์ได้เลยพี่น้อง สายเผือกตัวนี้ เปิดเท่าไหร่หือ เปิดไว้ 45 45 เพิ่นเปิดไว้ 45,000 พี่น้อง เบิ่งให้เต็มโต แม่สาวน้อย สายเผือก เผือกเบิดซุหม่องพี่น้อง เขาแก้ว เล็บแก้ว งามดี ต้นโตดีอยู่ 45 เพิ่นเปิดไว้ ต่อรองได้อยู่เนาะ ได้ครับ เอาไปเบิ่งอีกตัวหนึ่ง ตัวนั้น แม่นี่ท้อง แม่ท้อง 5 เดือนแล้ว ใส่พ่อได้ไว้หือ อ๋อ แต่ว่าสูงเนาะ สูง 130 เท่าใด ฮะ 36 37 เพิ่นว่า 36 บวก 37 ได้ งาม หน้าสดๆ อยู่พี่น้อง หน้าหม้อทองชัดเจน บักพร้าวเพิ่นไหล่กว้าง งามพี่น้อง ต้นโตดี ท้อง 5 เดือนแล้วเด้พี่น้องนี่ ใส่พ่อบานไว้นี่แหละเนาะ โค้มโตมาพี่น้อง เบิ่ง งามอยู่เด้ ควายตัวนี้พี่น้อง เปิดเท่าใดหือ 55 เพิ่นเปิดไว้ โทษเด้อ 55,000 เพิ่นเปิดไว้พี่น้อง มาเบิ่งท้าย พ่วงหาง เบิ่งพี่น้อง 55,000 เพิ่นเปิดไว้ ในราคาท้องเลยพี่น้อง กับ 45 แม่สาวน้อยเผือก อ้าว ฝากเบอร์โทรหนะครับ 092 บ่ 872 872 5865 5805 เนาะ 65 โอ้ 5865 พี่น้องผู้ใดสนใจก็โทรมาต่อรองตามเบอร์โทรเพิ่นได้ เพิ่นมาจากอุบล บ้านใดหือ บ้านร่องน้ำขุ่นพุ้นบ่ อ๋อ จากบ้านร่องน้ำขุ่นพุ้นตัวนี้ งามพี่น้อง ควายบ้านร่องน้ำขุ่นเพิ่นได้มา 55 45 สองโต ย้ำเบอร์โทรอีกเทื่อหนึ่ง เอา 092 092 872 872 5865 5865 ห้อยหยังหือ ครับ ห้อยหยังก่อ โบ้ครับ ห้อยโป้ โบ้ โบ้ ห้อยโบ้ บ้านร่องน้ำขุ่น บ้านโคกเก๊กพี่น้องเนาะ คันทางเหนือเอิ้นบ้านโคกเก๊ก แถวบ้านห้วยฝายพี่น้อง อ่ะ งามอยู่ ควายเพิ่นพี่น้อง เอา ขอบคุณหลายๆ เด้อ มันหมาน ต่อพี่น้อง เพิ่นได้มาสองตัวพี่น้อง เบิ่งบรรยากาศการซื้อการขาย เพิ่นสิดันมันไปใส่นี่ อ่ะ มาเบิ่งควายหน่อย เพิ่นกำลังต่อรอง แม่สาวหน่อยงามๆ สวัสดีครับ ขออนุญาต เพิ่นกำลังชมความงาม แม่สาวหน่อย แม่สาวหน่อยๆ พี่น้อง เบิ่ง เอ้ย เบิ่งหน้าตาเพิ่น โค้งเขา งาม เชื่องๆ พี่น้อง ใส่กระดิ่งกันหน่อยๆ เด้เพิ่นใส่ โอ้ย งามอยู่ งามพี่น้อง แม่สาวหน่อยตัวนี้ เป็นตาฮัก สูง 120 ได้อยู่ดอกเนาะ ประมาณ 120 ได้ ต้นโตเพิ่นพี่น้อง พ่วงหางงามพี่น้อง พ่วงหางงาม เบิ่งท้ายเพิ่น มาเบิ่งต้นโตทางนี้พี่น้อง สีสัน เปิดเท่าใดหือ เปิด 27 ครับ 27 27,000 นี่พี่น้องนี่ ต่อรองได้อีกเนาะ ครับผม ต่อรองได้อีกเพิ่นว่า อีหล่า อ้าว เพิ่นมาจาก อำเภอวาปีครับ วาปีปทุมเนาะ ครับ สารคามพี่น้อง อ้าว ฝากเบอร์โทรหน่อยครับ 096 096 978 978 2847 2847 27 เนาะ ครับ 27 เพิ่นเปิดไว้ โอ้ พี่น้อง ส่งฟรี 100 โลครับ ส่งฟรี 100 โล เพิ่นว่า ผู้ใดสนใจก็โทรมาต่อรอง สอบถามรายละเอียดเพิ่มเติมนำเพิ่นได้ แม่สาวน้อย เป็นตาฮัก เป็นตาเอาไปเลี้ยงพี่น้อง เอ้า ขอบคุณหลายๆ หมานเด้อครับผม ย่างต่อพี่น้องมาเบิ่งบรรยากาศอีกทางหนึ่งพี่น้อง เบิ่งบรรยากาศการซื้อการขายควายตลาดนัดโคกระบือบ้านหนองแกคึกคักซุมื้อเด้พี่น้อง คึกคักทุกเช้านะครับผม บ้านสมหวังแชนแนลสิได้พาพี่พาน้องออกชมควายงามนะครับผม ตามที่นายฮ้อยเพิ่นสะดวกให้ข้อมูลเนาะพี่น้องเนาะ จะสอบถามให้ละเอียด แต่ถ้าตรงใดมันบ่ละเอียด พี่น้องก็โทรมาสอบถามเพิ่มเติมจากนายฮ้อยเพิ่นเด้อพี่น้องเด้อนะครับผม ก่อนซื้อก่อนขายกันก็อย่าลืม ถามประกัน ถามรายละเอียดเพิ่มเติมกันดีๆ ครับผมพี่น้อง มาเบิ่งแม่สาวน้อยอีกตัวหนึ่งงามๆ พี่น้อง เพิ่นสิสะดวกให้ข้อมูลบ่ สวัสดีครับ ขออนุญาต แม่สาวน้อย แม่สาวน้อยเด้เนาะ ตัวผู้ครับ โอ้ย ตัวผู้ ป๊าดโธ่ มาคือหล่อแท้พี่น้อง หล่อเนาะ ต้นโตดี เหลืองอุ้ยหุ้ย พี่น้องเบิ่งหน้าเพิ่น เปิดเท่าใดซ้ำนี่ 21 ครับ 21 พี่น้อง 21,000 โอ้ย บักพร้าวเพิ่น หน้าอกกว้างนี่พี่น้อง ไหล่กว้าง ผู้น้อยแต่ว่างามพี่น้อง พุ้นน่ะ เบิ่งต้นโต งามดี 21 เพิ่นเปิดไว้พี่น้อง ท้ายเพิ่นม่วนมึงกึ่ง เบิ่งพี่น้อง 21,000 เด้พี่น้อง โอ้ย งามเด้ สภาพงามเด้ ต่อรองได้เนาะ ราคานี่เนาะ ต่อรองได้อยู่ โอ้ งาม บักผู้น้อย เพิ่นมาจาก ฮะ ร่องคำ อ๋อ ร่องคำ กาฬสินธุ์พี่น้อง โอ้ งาม งาม อีหล่า เอาฝากเบอร์โทรหน่อยครับบัด 065 ครับ 065 376 376 5824 ครับ 5824 บักผู้น้อย 21 เพิ่นเปิดไว้พี่น้อง 21,000 ขอต่อรองพี่น้อง มันงาม ต้นโตดีดีพี่น้อง พุ้นน่ะ อ่ะ ขอบคุณหลายๆ หมานครับผม งามอยู่ ย่างต่อพี่น้อง พาพี่น้องย่างต่อ เบิ่งบรรยากาศการซื้อการขายกัน คึกคักอยู่เด้อพี่น้อง มื้อนี้เบิ่งบรรยากาศ บ้านสมหวังแชนแนลสิพาย่างชมนะครับ เป็นหลายตัวเนาะพี่น้องเนาะ โอ้ย มีทุกสายพี่น้อง สายเนื้อ สายขุน สายงัวเลี้ยง มีเบิด ครับผม มาเบิ่งควายตุ้ยตัวหนึ่ง ทางไหน ฟังพุ่น เออ พุ่นต้นยางตาย สวัสดีครับ ขออนุญาต สายเนื้อ ตัวฮ้างๆ น่ะ ควายตู้ ฮ้างอยู่บ่ซ้ำนี่ ควายตู้ฮ้างๆ ว่าซั่น จากบ้านเราเอิ้นจากบ้าน ตู้บูเอาเงินบ่แม่นบ่นี่ เพิ่นเปิดเท่าไหร่ โอ้ เพิ่นเปิดไว้ 13,000 พี่น้อง 13,000 เพิ่นกำลังต่อรอง 13 13,000 ควายตู้น้อย ตู้บูเอาเงินเพิ่นว่า อ่ะ ย่างต่อ เท่าไหร่เอา เท่าไหร่พวกเราอะ โอ้ อ่ะ เพิ่นต่อรองกันพี่น้อง ควายน้อย ควายตู้ ย่างต่อพี่น้อง มาขออนุญาตเพิ่นถ่ายทำ สวัสดีครับ ขออนุญาตครับผม แม่สาวน้อยเนาะ จ้ะ แม่สาวน้อย เบิ่งหน้าตาเพิ่นพี่น้อง ตาแต้มชัดเจนเลยพี่น้อง ตาแต้มแจ่มจ้ำ ก้องคอชัดเจน ต้นโตดี สูง 120 บวกได้พี่น้อง อ่ะ เบิ่งพี่น้อง ต้นโตดีดี พุ้นน่ะ เปิดเท่าไหร่ครับ 29,500 จ้ะ 29,500 เพิ่นเปิดไว้พี่น้อง เบิ่งต้นโต เบิ่งรายละเอียดพี่น้อง เบิ่งรายละเอียด แม่สาวน้อย หางงามพี่น้อง พวงหางงาม ต้นโตดี 29,500 เพิ่นเปิดไว้พี่น้อง สูง 125 ได้ ความสูงเพิ่นพี่น้อง อ่ะ เบิ่งบรรยากาศ อ่ะ เบิ่งพี่น้อง อ่ะ เพิ่นมาจากไสฮึ เชียงขวัญจ้ะ เชียงขวัญนี่ใกล้ๆ นี่เนาะ จ้ะ เชียงขวัญร้อยเอ็ดเฮาพี่น้อง เพิ่นได้มาแม่สาวน้อย 29,500 เป็นตาต่อรองพี่น้อง ต้นโตดี หน้าตาดี หน้าหม้อทองชัดเจนอยู่ ฝากเบอร์โทรหน่อยครับ 093 093 069 069 4017 4017 แม่สาวน้อย 29,500 เพิ่นเปิดไว้ เพิ่นมาจากเชียงขวัญร้อยเอ็ดเฮา ผู้ใดสนใจก็โทรมาต่อรองตามเบอร์โทรที่เพิ่นฝากไว้ เอา ขอบคุณหลายๆ หมานครับผม ฝากบ้านสมหวังแชนแนลนำแหน่เด้อครับผม ครับ หมานแล้วบ่ ฮะ หมานแล้วบ่ บ่ ได้มาสองแม่ สองแม่ แม่ลูกอยู่บ่ บ่ บ่ อันนี้แยกลูกนี่แม่สาวน้อยเนาะ น้องมัน อ่ะ เฮ้ย เออ เอื้อยน้อง ปาดโธ่ เอื้อยน้องกัน หน้าตาก็คือกันพี่น้อง เบิ่ง พี่น้อง ต้นโตดี อันนี้แม่สาวน้อย แม่สาวน้อยเปิดเท่าไหร่ตัวนี้ 25,000 25,000 เอ้ย พี่น้อง 25,000 อันตัวใหญ่ล่ะ 33,000 33,000 25,000 เด้พี่น้องนี่ 25,000 เด้นี่ ต้นโตดีพี่น้อง สูง 125 บวก 25 บวกได้ พวงหางดีพี่น้อง 25,000 แม่สาวน้อยตัวนี้ ตัวนี้ได้อยู่ 130 กว่าเนาะ 133 ได้ ฮะ เออ 133 บวกเพิ่นว่า นี่ เบิ่งต้นโตหางเพิ่น ท้ายเพิ่นดี 33 แม่บักใหญ่เด้พี่น้อง บ่น้อยเด้นี่ แม่ใหญ่พี่น้อง พุ้นเบิ่งท้าย เบิ่งหางเพิ่น พุ้นน่ะพี่น้อง เบิ่งหลังเพิ่น เปดเปดเลย 33 เพิ่นเปิดไว้พี่น้อง พุ้นน่ะ โอ้ งามพี่น้อง พุ้นน่ะ อ้าว ฝากเบอร์โทรในบัดนี้ 096 096 986 986 3602 3602 ห้อย ห้อยอุบล อย่าว่าอุบลเอา ซื่อบอกแล้วเด้ ห้อยทอง ห้อยทอง บ้านสะพืออยู่บ่ บ้านสะพือ บ้านสะพือ ตระการพืชผลอุบลราชธานี ห้อยทอง วงเล็บห้อยอุบล เพิ่นว่า ขอบคุณหลายๆ หมานเด้อ ได้ขายทั้งสองตัว 25 เอาโทษ 25 เนาะ ถูกแล้ว กับ 33 สองตัวต่อรองได้ทั้งสองตัวพี่น้อง เอาขอบคุณหลายๆ หมานครับผม ย่างต่อพี่น้อง มาเบิ่งบรรยากาศการซื้อการขายทางพี้ อุ้ย รถบักใหญ่พี่น้อง เพิ่นออกไปละรถ พี่น้อง ขออนุญาตครับ ย่างต่อมา สายเนื้อหลายเด้อพี่น้อง แต่ว่าสายเนื้อส่วนใหญ่เพิ่นจะบ่สะดวกให้ข้อมูล ย่างมาอีกทางหนึ่งพี่น้อง มื้อนี้ก็พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล คือสิได้รับทราบข่าวดีเนาะพี่น้องเนาะ ว่าไทยเฮาได้ทำ MOU ไว้กับรัฐบาลเวียดนามเนาะพี่น้องเนาะ เพิ่นเปิดโอกาสให้งัวควายไทยนะครับผม เข้าประเทศเพิ่นได้นะพี่น้อง แต่ก่อนนี่เพิ่นบ่อนุญาตให้พี่น้อง เนื่องจากว่ายังมีข้อขัดข้องติดอีหยังอยู่น่ะนะครับ ติดข้อการเลี้ยงการหยัง อาหารที่ให้ ติดอีหยังแหละ เพิ่นติดอยู่ แต่ก่อนนี่เพิ่นปิดกั้น แต่ตอนนี้เพิ่นเปิดแล้วพี่น้อง เพิ่นเปิดแล้ว เพิ่นเปิดตั้งแต่วันที่ 23 มิถุนายนเนาะ ตามที่แฟนคลับแฟนเพจเฮาได้รับข่าวเนาะพี่น้องเนาะ ข่าวดี เป็นสัญญาณดีนะพี่น้อง ในการซื้อการขายงัวควายนะครับ เป็นสัญญาณดีของราคางัวราคาควายบ้านเฮา ก็จะได้รับผลนำเนาะพี่น้องเนาะ ก็ขอให้พ่อแม่พี่น้องใจเย็นๆ ไว้เนาะพี่น้องเนาะ ราคาช่วงนี้คิดว่าคงสิขยับขึ้นนะพี่น้อง เพราะว่าข่าวดีเพิ่งมานะครับผม มาเบิ่งแม่สาวน้อยงามๆ พี่น้อง เพิ่นสนใจ ขออนุญาตครับผม แม่สาวน้อยงามๆ พี่น้อง ต้นโตดี พุ้นน่ะ งามพี่น้อง พุ้นน่ะ งามดี สูงเท่าใด๋เหรอ บ่ทันได้วัด แต่ว่า 130 กว่าเนาะ 130 บวกได้พี่น้อง 130 กว่าแน่นอน ความสูงเพิ่นต้นโตดีดี หน้าตางามพี่น้อง สายใด๋เหรอ เพิ่นฮู้สายมันบ่ ลูกเบิ่ม ลูกเบิ่มเด้อพี่น้อง เบิ่มพันล้าน ตาแต้มแจ่มจ้ำ ของคอชัดเจน โอ้ นั่นแม่ ว่าให้แม่ลูก แต่ว่าขายแยกบ่ โอ้ แยก โอ้ รวมกับขาย ป๊าด เบิ่งแม่เพิ่นพี่น้อง 143 บวก แต่ว่าลูกสาวก็ 130 บวก พี่น้อง เบิ่งต้นโต ท้ายงาม หน้างาม ท้ายงามพี่น้อง ใหญ่งาม อุ้ย จักสิว่าจั่งใด๋ ลูกเบิ่มเด้อพี่น้องนี่ ตัวนี้ มาถ่ายได้ทางเดียวเด้อพี่น้อง ขออนุญาต ถ่ายได้ทางเดียว เปิดเท่าใด๋เหรอ เฉพาะแม่ลูก ลูกนี่ ลูกเปิด 45 เพิ่นเปิดไว้ โอ้ย พอต่อรองนี่พี่น้อง ราคานี่พอต่อรอง แม่เพิ่นสูง 133 เนาะ 133 42 โอ้ โทษ เว้าผิด โอ้ย 142 บวก เกือบ 143 แม่เพิ่นเปิดเท่าใด๋ แม่เปิดไว้ 50,000 ครับ 50,000 ว้าย พี่น้อง ควาย 50,000 ป๊าด โทษ บ่น้อยเด้พี่น้อง เบิ่งต้นโตเพิ่น ป๊าด ควาย 50,000 พี่น้อง 142 โตบักใหญ่ แม่ลูก ลูกแม่ งามงาม โอ้ย พี่น้อง งามแฮง เป็นแม่ลูก 90,000 สุดยอดเลย โอ้ ถ้าเปิดอันนี้กัน 90,000 บ่ ครับผม โอ้ พี่น้อง พอต่อรอง อุ้ย บ่แม่นธรรมดาเด้พี่น้อง ควายงามของเพิ่นอีหลีเด้นี่ บ่แม่นธรรมดา เบิ่งพี่น้องเบิ่ง แม่ใหญ่ แม่งาม อ่ะ มาเบิ่งใหม่พี่น้อง บุ้ย แม่เพิ่นพี่น้อง บักใหญ่ สูง 142 บวก ถ้าเปิดรวมนี่ 90,000 เพิ่นว่า อุ้ย สุดยอดเลย เพิ่นมาจากไสหือ มาจากโพนทองครับ โพนทอง ร้อยเอ็ด เฮาเอาฝากเบอร์โทรหน่อยครับ 098 098 239 239 7984 7984 ป๊าดโธ่พี่น้อง พอต่อรอง ควายเพิ่นงามอีหลี เอา ขอบคุณหลายๆ หมานเด้อ งามอีหลีพี่น้อง ควายเพิ่น อ่ะ ไปรถ รถ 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 โอ้ย แฮงเบียด โอ้ย พี่น้อง ราคานี่พอต่อรองอีหลี ควายเพิ่นใหญ่เด้อพี่น้อง บ่แม่นควายน้อย ควายใหญ่ สองแม่ลูก งามพี่น้อง พุ้นน่ะ พร้าวแม่เพิ่น รายละเอียดแม่เพิ่น เพิ่นเปิดไว้ 90,000 สองโตนี่พี่น้อง รวมแล้ว งามของเพิ่นพี่น้อง โอ้ย สุดยอดเลย เบิ่งบรรยากาศพี่น้อง เบิ่งบรรยากาศ จักของผู้ใด มาคืองามเด้อ มีแต่สายเนื้อ แต่ว่างามๆ พี่น้อง เป็นโตดีๆ สายเนื้องาม พ่อพันธุ์ก็ยังได้เลยตัวนี้พี่น้อง เอามาขออนุญาต ได้มาจักตัวครับมื้อนี้ นี่ละ ของพ่อตัวเดียวนี่ แต่ว่าพ่อพันธุ์บักใหญ่นี่เนาะ แม่น พ่อพันธุ์บักใหญ่ ป๊าดโธ่พี่น้อง พ่อพันธุ์ ตัวบักใหญ่ สายใดฮะ ฮะ สายใด พ่อเพิ่น โอ้ย พ่อเพิ่นก็บักใหญ่ โอ้ พ่อก็ซื้อมาเนาะ โอ้ เพิ่นซื้อมา แต่ว่า โอ้ย เบิ่งบักพร้าวเพิ่นพี่น้อง หน้าอกกว้าง ไหล่กว้าง หน้าตาวงเขาใหญ่เด้พี่น้อง เขาใหญ่ๆ หน้าโหนกดี ตาแต้มแจ่มจำชัดเจน พ่อพันธุ์ได้สูง 140 เท่าใด แม่ 140 145 145 บวกได้นะพี่น้อง ต้นโตดีดี ยาวอาหลาด เป็นพ่อพันธุ์ได้พี่น้อง พ่อคอกพ่อค่ายได้เลย เปิดเท่าใดฮะ 085 ว่าเปิดเท่าใด เปิดไว้ 55 55 55,000 พี่น้อง อุ้ย บ่น้อยเด้พี่น้อง เบิ่งรายละเอียด โทรมาต่อรองกับเพิ่นได้ เอาฝากเบอร์โทรบัดนี้ครับ 085 085 00 00 967 967 11 11 พี่น้อง เพิ่นมาจาก ร้อยเอ็ดนี่ละ ร้อยเอ็ดเฮานี่เนาะ เอ้า มาเบิ่งใหม่พี่น้อง มันโตใหญ่เด้ บ่ธรรมดา 55 เพิ่นเปิดไว้พี่น้อง บุ้ย พ่อพันธุ์ได้เลยพี่น้อง เอาไปเป็นพ่อคอกพ่อค่าย สูง 145 บวกพี่น้อง หางยาว หางงาม ต้นโตดี วงเขาดี เขาใหญ่หน้า เบิ่งพี่น้อง หน้าโหนก ตาแต้มแจ่มจำชัดเจนเลย บักพร้าวใหญ่ เล็บดี แข้งขาดีเบิดเลย ผู้ใดสนใจก็โทรมาต่อรองตามเบอร์โทรเพิ่นฝากไว้เนาะ เอา ขอบคุณหลายๆ หมานครับผม เป็นพ่อพันธุ์ได้พี่น้องงาม อ่ะ ย่างต่อมาเบิ่งทางพี่ พี่น้อง บ้านสวนแชนแนลสิพามาเบิ่งอีก ทางนี้ก็สายเหนือพี่น้อง สายเหนือหลาย ท่านหมานแล้วบ่ ได้แต่สายเหนือมาบ่ สายเหนือ สายเหนือ โอ้ มีแต่สายเหนือมามื้อนี้พี่น้อง เบิ่งทางพี่ พี่น้อง เบิ่งบรรยากาศ มาเบิ่งห้อยแฮกเพิ่นได้มาอีกตัวหนึ่ง แม่บ้านๆ มันกำลัง ตัวบักใหญ่ เป็นตาซื้อ ตาซื้อ เพิ่นฮ้องบ่แพงเด้นั่น ไปถ่ายมามื้อนี้ เป็นตาซื้อควายเพิ่น 140 กว่าความสูงเพิ่น สวัสดีครับ ห้อยแฮก เป็นจั่งใดมื้อนี้ นี่นะครับ ได้กินเห็ดเผาะมาแล้วบ่ บ่กล้ากินเลย โอ้ย นายห้อยแฮกบ่กล้ากินเห็ดเผาะ เห็ดเผาะเบื่อว่าซั่น อุ้ย หน้าตาพี่น้อง หน้าหม้อทอง ตาแต้มแจ่มจำชัดเจน ต้นโตมันมาโพดแท้ มีลูกอยู่บ่ ท้อง 7 เดือนครับ ท้อง 7 เดือนเด้พี่น้องนี่ สูงเท่าใดฮึ 35 อยู่ครับ 135 บวกเพิ่นว่า ท้อง 7 เดือนแล้วพี่น้อง เบิ่งท้าย เบิ่งพวงหางเพิ่นพี่น้อง พวงหางงาม ต้นโตดีดี เบิ่งท้ายเพิ่นพี่น้อง ต้นโตดีงาม ยืนดีพี่น้อง เบิ่งติล่ะ ต้นโตยาว งาม เป็นแม่คอกแม่ค่ายแม่พันธุ์ได้เลย ควายห้อยแฮกนี่บ่ต้องห่วงพี่น้อง เพิ่นได้มาแต่ละตัว ท้อง 7 เดือนเนาะ ใส่พ่อได้ไว้ ใส่ ใส่ลูกขุมไว้ครับ โอ้ ใส่ลูกขุมไว้ เบิ่งหน้าเพิ่นพี่น้อง วงเขางามงาม เขาเอิ้นว่าวงเขางามพี่น้อง เบิ่งเขาเพิ่น เปิดเท่าใดห้อยแฮก เปิดไว้ 85,000 85 เปิด 85,000 เล็บดี ขาดีเบิดพี่น้อง 7 เดือนเอาไปรุ่นเอาพี่น้อง 85 เพิ่นเปิดไว้ เอา ฝากเบอร์โทรห้อยแฮก 062 485 485 4970 4970 ห้อยแฮก บ้านร่องน้ำขุ่น ตระการพืชผล อุบลราชธานี ได้แม่บักใหญ่พี่น้อง ท้องแล้ว 7 เดือน มาฝากพี่ตอนน้อง 85 เพิ่นเปิดไว้ เบิ่งวงเขาเพิ่นงามๆ พี่น้อง เบิ่งหน้าหม้อทองชัดเจน ควายสวยพี่น้อง บักพร้าวเพิ่นกว้างดี ไหล่กว้างคัก อ้าว ขอบคุณหลายๆ หมานเด้อ อ่ะ เบิ่งบรรยากาศ มาเบิ่งห้อยโอมได้มาบาด ป๊าด แม่บักใหญ่ พู้นล่ะ พู้นล่ะพี่น้อง แม่บักใหญ่ ใหญ่แฮง สีสัน คิดว่าสายมูหล่า เพิ่นได้มามื้อนี้พี่น้อง อักษรเบิ่งเบอร์ครับ เบิ่งอักษรเบิ่งเบอร์นำเด้อ ว่าอักษรหยังครับ เบอร์ใด สายมูหล่างามครับพี่น้อง เบิ่ง จำไว้เขียนไว้ครับ เวลามาแจ้ง ก็ได้เดือนหนึ่งนั่น ผมเปิดไป 200,000 เอาไปได้ไปซื้อขายเพิ่นก็สิรู้ระบุให้ ตัวนั้น 220,000 เวลาหาว่าเพิ่นก็สิรู้ว่า เป็นจั่งใด หมานแล้วบ่ครับ สายมูหล่าบ่นี่ ฮะ สายมูหล่าบ่ ใช่ครับ สายมูหล่าบ่นี่ มันดำๆ มันมาไทยเฮาแล้ว มาไทยเฮาแล้วว่าซั่น แต่ว่าตาบ่ทันแต้ม แก้มบ่ทันจ้ำพี่น้อง แต่ว่ามาไทย แต่ว่าต้นโต ปุ้ย พี่น้อง เบิ่งต้นโต โตใหญ่ โตหนา ล่ามลึก แข้งขาดีๆ พี่น้อง ท้องอยู่บ่ ท้อง 7 เดือนครับ ท้อง ท้อง สร้างอุดร ใส่กับสร้างอุดรไป ป๊าดโธ่ สูงเท่าใดนี่ 143 143 ใส่สร้างอุดรไว้พี่น้อง ป๊าดโธ่ เขาก็ได้แข้วคู่หนึ่งครับ อ๋อ ว่าแต่ได้แข้วคู่หนึ่ง สายใหญ่เด้พี่น้อง สายผสมมูหล่านี่บ่แม่นธรรมดา 7 เดือนแล้วท้องเพิ่น สร้างอุดร ใส่ไว้ เปิดเท่าใดห้อยองค์ ผมเปิดไว้ 15 150,000 อุ้ย 150,000 ช้างอุดรในท้องเพิ่น 7 เดือนแล้วพี่น้อง อุ้ย สุดยอดเลย โอ้ อ่ะ ฝากเบอร์โทรหน่อย 093 093 075 075 3380 3380 ห้อยโอ่งบ้านร่องน้ำขุ่น คอกโอ่งซิ่งเพิ่นพี่น้อง งาม หน้าตา มาจากสายมูร่าห์ ผสมมาแล้วพี่น้อง ตนโตใหญ่ สายใหญ่ ท้อง 7 เดือน 15 เพิ่นเปิดไว้ 150,000 พี่น้อง งามอีหลีพี่น้อง พู้นน่ะ งามอีหลีพี่น้อง สุดยอด สุดยอด ผู้ใดสนใจก็โทรมาต่อรองกับห้อยโอ่งเพิ่นได้ ควายมาตรฐาน คอกมาตรฐานเพิ่นพี่น้อง ตระการพืชผล เอา ขอบคุณหลายๆ หมานเด้อ งามอีหลีของเพิ่นพี่น้อง อ่ะ ต่อพี่น้อง โอ้ย มาเบิ่งควายงาม ควายเผือกก็งาม ทางพี้พี่น้อง เบิ่งทางพี้ เบิ่งพี่น้อง เบิ่งบรรยากาศการซื้อการขายทางพี้พี่น้อง สายเหนือหลายพี่น้อง แม่สาวน้อยตัวหนึ่งงามๆ ไปเบิ่งของเพิ่น มักไปซื้อ มักแต่ควาย บ่มักผู้ขายเนาะ งามเนาะ ควายเพิ่นงาม สวัสดีครับ ขออนุญาต แม่สาวน้อยพี่น้อง สาวน้อยครับ สี เขาเอิ้นสีดอกเลา งามงามพี่น้อง หน้าตา ตนโต งาม บักกระดิ่งก็ท่อกันกับควายเลย น้อยๆ เป็นตาฮัก เพิ่นว่าเป็นตาฮัก งามดี สูง 120 ได้ ความสูงเพิ่น เบิ่งหน้าตาเพิ่นพี่น้อง แข้งขา หน้าตา ตนโต เบิ่งให้เต็มโตพี่น้อง เบิ่งรายละเอียดเอาเด้อพี่น้องเด้อ เอามาเบิ่งทางพี้ อ่ะ เบิ่งให้เต็มโตพี่น้อง อ่ะ เปิดเท่าใด๋ฮะ 27 ครับ 27,000 พี่น้อง 27,000 ควายน้อยตัวนี้ ต่อรองได้อีกเพิ่นว่า 27,000 เด้อพี่น้อง สีสันเต็มโต อุ้ย สุดยอดเลย เพิ่นมาจากไสฮะ กาฬสินธุ์ครับ อ๋อ กาฬสินธุ์ ควายงามกาฬสินธุ์พี่น้อง งาม 27 ราคาพอต่อรอง เอา ฝากเบอร์โทรหน่อยครับ 099 099 642 642 8976 8976 เพิ่นมาจากกาฬสินธุ์ 27 เพิ่นฝากไว้ อ่ะ เปิดไว้ แม่สาวน้อยงาม เป็นตาเลี้ยง เป็นตาซื้อ เป็นตาต่อรองพี่น้อง เนาะ อ้าว ขอบคุณหลายๆ หมานเด้อ ฝากบ้านสมหวังแชนแนลนำแน่ ครับผม มาเบิ่ง อุ้ย มาเบิ่งพี่น้อง มาคือได้มาหลายตัว อุ้ย แม่ลูกกันอยู่บ่นี่ ป๊าดโธ่ แม่ลูกพี่น้อง แม่บักใหญ่ ลูกชายบ่ ลูกชายเพิ่นพี่น้อง แม่เพิ่น วงเขา งามๆ เปิดเท่าใด๋คมนี่ 52 เพิ่นเปิดไว้พี่น้อง 52 ลูกชายงามเลยพี่น้อง ต้นโตดีๆ ลูกชายเพิ่นพี่น้อง เบิ่งท้ายเพิ่น ลูกชายงาม แม่บักใหญ่ พุ้นน่ะ แม่ใหญ่พี่น้อง เนาะ 52 เพิ่นเปิดไว้พี่น้อง บักนั่นก็สายเหนือบ่นั่น หรือแม่ โอ้ แม่ลูกกันอีก เอ้ย แม่ลูกกันพี่น้อง มาเบิ่งลูกเพิ่นพุ้นน่ะ ลูกสิท่อแม่ล่ะ นี่แม่เพิ่นพี่น้อง ลูกชายเพิ่น ลูกชายคือกันบ่ ลูกชายคือกันพี่น้อง อุ้ย ต้นโตดีดี ลูกมีเหล่ามีก่อแน่นอน เพราะมันโตใหญ่พี่น้อง สีดอกเหล้างามๆ ลูกชาย แม่เพิ่น พุ้นน่ะ แม่เพิ่นสูง 130 กว่าเนาะ 133 บวกอยู่แม่เพิ่นพี่น้อง แม่เพิ่นท้องแล้วบ่ ท้องแล้วเด้พี่น้อง แม่ท้องแล้วเด้นี่ โคมโตไว้เนาะ จักเดือนล่ะฮึ เพิ่นเปิดใส่กันบ่ โอ้ เท่าใด๋ เปิดเท่าใด๋โคมนี่ 60 อุ้ย พี่น้อง แม่บักใหญ่ท้องแล้ว ลูกชายบ่น้อยเด้ 60 เพิ่นเปิดไว้พี่น้อง โคมนี่ 60 โคมนั่น 52 เพิ่นมาจากสารคาม เอา ฝากเบอร์โทรหน่อยครับ 063 007 9160 สองโคมใหญ่ๆ พี่น้อง บ่อนโคมน้อย 60 แม่ลูก ลูกผู้ แม่ท้องแล้ว ตัวนี้ 52 ลูกผู้คือกัน งามพี่น้อง เอ้า ขอบคุณหลายๆ หมานเด้อ ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้ 3132 เนาะ งามพี่น้อง ครับ กล้วยแม่สาวฟันน้ำนมครับ ครับผม อ่ะ สวัสดีครับ ขออนุญาต แม่ลูกบ่นี่ แม่ลูกผู้ครับ ลูกผู้ แต่ว่าลูกงาม โอ้ย อีหล่ะ ลูกบักยอดเพชรครับ ยอดเพชร อ๋อ เพิ่นมีใบเกิดพร้อม ลูกยอดเพชรเพิ่นว่า ในท้องเพิ่นนั่น อ๋อ ผสมแล้ว ท้องเพิ่นก็ผสม ครับ เพิ่นใส่พ่อใดท้องเพิ่นบาดนี้ ท้องเพิ่นบิ๊กบุรีรัมย์ครับ บิ๊กบุรีรัมย์ ป๊าด พ่อใหม่ พ่อดัง พ่อแชมป์เด้พี่น้อง ตัวนี้ยอดเพชร เออ นี่ใบเกิดของลูกชายเพิ่น สายเพชรอุดร ยอดเพชร ลูกชายเพิ่นพี่น้อง นี่ลูกชายเพิ่น อ่ะ นี่ลูกชาย ยอดเพชร นี่พ่อเพิ่น อ่ะ มาเบิ่งบาดนี้ในท้องเพิ่น บุรีรัมย์ครับ บิ๊กบุรีรัมย์ 5 เดือน แชมป์ใหม่พี่น้อง 5 เดือนแล้ว 5 เดือน พ่อบักใหญ่เด้พี่น้อง บิ๊กบุรีรัมย์นี่ ดังๆ กำลังดังขึ้นมา แม่สูงประมาณ 142 ครับ 142 บวกแน่นอนเนาะ บักใหญ่เลยแม่เพิ่น พุ้นน่ะ เบิ่งวงเขาเพิ่นพี่น้อง กันทอง บิ๊กบุรีรัมย์ประกันทอง ยอดเพชร ลูกชายเพิ่น เปิดเท่าใดบาดนี้ เปิดไว้ 120,000 ครับ 12 เพิ่นเปิดไว้พี่น้อง 120,000 ต่อรองได้เพิ่นว่า ครับ แต่ว่าในท้องเพิ่นอย่าลืมว่าบิ๊กบุรีรัมย์พี่น้อง พ่อใหม่พ่อดัง พ่อแชมป์ สุดยอดเลย พุ้นน่ะ ลูกชายเพิ่น แต่ว่าลูกชายเพิ่นก็สุดยอดเด้อลูก เพิ่นยอดเพชรเนาะ ยอดเพชร ลูกชายเพิ่น 12 เพิ่นเปิดไว้ อ่ะ มาจากไสฮึ โพนทองร้อยเอ็ด โพนทองร้อยเอ็ด เอาฝากเบอร์โทรหน่อยครับ 062 062 204 204 4191 ครับ 4191 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรอง ห้อย ห้อยกุ้งครับ ห้อยกุ้ง ครับผม ห้อยกุ้ง ผู้ใดสนใจโทรมา 12 เพิ่นเปิดไว้พี่น้อง ต่อรองกัน ประกันเบิดทุกอย่าง ประกันเบิดทุกอย่าง ควายเพิ่นพี่น้อง อ่ะ งามเบิ่งเพิ่น เอาขอบคุณหลายๆ ให้หมานเด้อ ครับผมครับ เบิ่งพี่น้อง เบิ่งรายละเอียดแม่เพิ่น แม่เพิ่นใส่บิ๊กบุรีรัมย์ไว้เด้อพี่น้อง เนี่ย บิ๊กบุรีรัมย์ ถ่ายเพิ่น แม่เพิ่นพี่น้อง งามดี มาเบิ่ง ห้อยก้อยได้แม่บักงามมากคือกันพี่น้อง งามงาม เบิ่งถ่ายเพิ่น เบิ่งรายละเอียดซะก่อน จังสิไปขออนุญาตเพิ่นพี่น้อง หลักถ่ายของเพิ่น งามของห้อยก้อยมื้อนี้ แม่สาวบักงามเลย สาวฟันน้ำนมเพิ่นว่า สูงเท่าใดห้อยก้อย 136 งามเลยพี่น้อง เบิ่งถ่ายไปซะก่อน พ่วงหางงามพี่น้อง ต้นโตถ่ายดี สูง 136 ขออนุญาตทางนี้ มาเบิ่งหน้าเพิ่นพี่น้อง สาวฟันน้ำนมเพิ่น อุ้ย หน้าตา วงเขางามอีหลีพี่น้อง ต้นโตดีดี ควายเพิ่นพี่น้องมื้อนี้ เพิ่นได้มา งาม ขออนุญาตทางพี่ห้อยก้อย เบิ่งหน้าตาเพิ่นพี่น้อง สวยคือเจ้าของเลย เพิ่นว่า เปิดเท่าไหร่ 60,000 บาท เพิ่นเปิดไว้พี่น้อง 60,000 บาท ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้ เอ้า ฝากเบอร์โทร 088 088 070 0 ฮะ 070 070 2209 2209 ห้อยก้อย ธวัชบุรี ร้อยเอ็ดเฮาพี่น้อง ได้แม่สาวฟันน้ำนมมาฝากพี่ตอนน้อง งามงามพี่น้อง สูง 136 ความสูงเพิ่น เปิดไว้ 60,000 เนาะ 60,000 บาทพี่น้อง งามของเพิ่นอยู่เด้ ราคานี่ต่อรองได้เพิ่นว่า พุ้น เบิ่งต้นโตของเพิ่นพี่น้อง งามของเพิ่น อ่ะ ขอบคุณหลายๆ หมานเด้อ ครับผม งามอยู่ พี่น้อง มาเบิ่ง สายเนื้อนี่เนาะนี่เนาะ ตัวผู้ของห้อย อันเป็นพ่อพันธุ์ใดเนาะ เป็นพ่อพันธุ์ใด ลูกสายใด ลูกล่ำซ้ำ ลูกล่ำซ้ำพี่น้อง ลูกชายล่ำซ้ำ แม่เป็นลูกบักห้าแสน อ๋อ ลูก แม่ลูกห้าแสน มีใบเกิดพร้อมเนาะ เบิ่งแข้งขาหน้าตา ผสมโตจริงเพิ่นว่า เบิ่งหน้าตาพี่น้องวงเขา แม่ 149 โอ้ แม่เพิ่น โตเพิ่นสูงเท่าใดนี่ 140 140 แล้วเด้พี่น้อง น้อยๆ อยู่ 140 แล้วเด้ สูง โอ้ ปีกับ 5 เดือน เอ้ย พี่น้อง เอาไปเป็นพ่อคอกพ่อค่ายได้ เอาไปเป็นพ่อพันธุ์ได้เด้พี่น้อง พ่อคุมฝูงได้เลย ของห้อยอุมื้อนี้เพิ่นได้มา พุ้นน่ะ แข้งขาดีพี่น้อง ต้นโตดี หล่อเนาะ หน้าตาเปิด เขาเปิดกว้างดีพี่น้อง เบิ่งหน้าเพิ่นเนาะ เบิ่งบักพร้าวเพิ่น ไหล่กว้างดี เปิดเท่าใดห้อยอุ 40,000 40,000 พี่น้อง ราคาเพิ่น สิใหญ่หลายค่ะ ห้วย ใหญ่หลายแล้วนี่ หัวแต่ได้ 15 เดือนหนึ่ง 160 เนาะ แม่เพิ่นก็สูงแล้ว เอ้า ฝากเบอร์โทร 063 063 ค่ะ 580 580 8339 8339 ห้อยอุ ร้อยเอ็ด เพิ่นได้มามื้อนี้ งามงามพี่น้อง ลูกชายเพิ่น งามอีหลีของเพิ่น ต้นโตดี ต่อรองได้อีก เพิ่นว่าเพิ่นเปิดไว้ ราคาก็พอต่อรอง เอา ขอบคุณหลายๆ หมานครับผม บ้านสมหวังแชนแนล พาพี่พาน้องออกมาสำรวจราคาควายที่ตลาดนัดโคกระบือบ้านหนองแก ก็ได้ประมาณหนึ่งพี่น้อง บ่ได้ครบทุกตัวหรอก แต่ว่าก็ได้พอให้พ่อแม่พี่น้องได้เปรียบเทียบราคางัวราคาควายกับของเจ้าของอยู่ฟาร์ม หรือถ้าสนใจตัวใดก็โทรมาต่อรองกับเพิ่นได้พี่น้องนะครับ กับนายห้อยเพิ่นนะครับผม ก็ก่อนซื้อก่อนขายกันก็อย่าลืมสอบถามรายละเอียดเพิ่มเติมดีๆ พี่น้องเนาะ บ้านสมหวังแชนแนลก็ถ่ายทำให้ก็บ่ละเอียดปานใด ได้ประมาณหนึ่งนี่แหละพี่น้อง ก่อนซื้อก่อนขายกัน ประกันต่างๆ อย่าลืมเด้อพี่น้องเด้อ สอบถามกันก่อนนะครับผม ก็สำหรับมื้อนี้คงสิพ้อกับพ่อแม่พี่น้องเพียงแค่นี้นะครับผม ขอให้พ่อแม่พี่น้องเกษตรกร ผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล จงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ พี่น้อง ร่ำรวยร่ำรวยเบิดหนี้เบิดสินนำกัน สำหรับมื้อนี้คลิปนี้พ้อกันแค่นี้ก่อนนะครับ สวัสดีครับ